뮤비가 근데 솔직히 조금 섬뜩하죠. 네. 여기서 그 이제 단봉에서 이제 어떤 분이 보시고 어디서 댓글을 이제 쓰셨다고 들었던 것 같은데 이제 우리 먹음돈 바다가 아니고 담그는 약간 그런 네, 댓글을 제가 네 근데 예, 여러 가지 해석이 있으니까요 여러분 그 우리 먹었던 바다 보시고 또 이제 만약에 이 노래가 나오고 난 다음에 또 보시면은 또 여러 가지 킥이 있으니까 또 해석하는 재미가 있을 거예요. 네, 그래서 불꽃놀이 많이 기대해 주세요. 네.